그러십니까, 우주도령? 그게 이것 때문에. 날조? 날조. 사실이 아닌 것을 사실인 것처럼 거짓으로 꾸며내는 것. 다 아는 말인데 풀이해서 미안 소리 친구들. 이런 얘기는 전부터 많았었어. 가장 충격적이었던 건 몇 년 전에 터진 이 사건이야. 다시오의 다시는 발견 당시부터 마니아들 사이에서 엄청난 화제가 됐던 괴물인데, 다시를 처음으로 발견했던 목격자가 그거 다 내가 꾸며낸 얘기였는데 진짜 믿었나? 이거 미안하구만. 모든 게 날조였다고 고백을 한 거야. 기회가 되면 나도 꼭 한 번쯤 보고 싶었는데. 날조였단 말이죠. 이건 방금 다시가 목격됐다는 기사가 떴어. 다시오에서 새롭게 목격된 다시의 모습. 목격자는 10살짜리 소녀. 과연 진실은? 이번엔 진짜일지도 몰라. 게로게. 우주와 수장용 입니다. 중사도 오면 좋았을 텐데. 저는 일이 좀 있어서요. 우주도령 혼자 다녀오세요. 우와. 사이트에 나왔던 간판이다. 살려줘요! 사람 살려! 너 지금 뭐 하는 거야? 보면 몰라. 그 간판에서 손 떼. 뭐? 하지만 나 수영을 못하는데. 어서. 하나도 안 깊잖아. 근데 넌 이 마을에 사니? 난 해님 마을에서 왔는데 혹시 다시에 대해 뭔가 어차피 재미삼아 와본 거잖아. 난 사실을 말한 건데 신문이나 인터넷은 처음부터 반장난으로 기사를 내지. 그럼 네가 목격자는 여자애랬는데. 너 여자야? 한편 그 무렵 중사는 이번 계획의 포인트는 바로 이것! 날조, 날조 기사, 날조 방송. 지금 버렁벨에서는 온갖 분야를 가리지 않고 이 웃기지도 않는 날조 행위가 판치고 있다는 말씀! 그래서 저도 걱정이 태산입니다. 그리고 날조 사실이 들통났을 때 버렁벨인들이 붙는 불신감은 어마어마하지. 그 피해 역시 두말하면 잔소리. 바로 이 점을 침략의 포인트로 이용하는 거야. 예를 들면 이거. 최초 공개 사로잡힌 외계인. 저건 이봐, 저 사진은 뭐야? 말하자면 합성이네. 자, 다음 사진. 3m 외계인. 배부들은 외계인. 외계인 얼굴을 한 개. 이 날조 사진을 뿌려대면 버렁벨을 혼란의 구렁텅이에 빠뜨리는 건 시간 문제야. 이게 날조 사진이었소이까? 진짜인 줄 알았소이다. 아이, 딱 봐도 합성인데요, 뭘. 바로 그거야. 가짜란 티가 확 나는 게 내가 노린. 내 얼굴 갖고 장난치지 말란 말이다. 그럼 잘 가. 잠깐만. 다시를 목격한 장소가 어디야? 안 가르쳐줘. 너 같은 멍청이가 얼쩡거리면 다시가 도망가 버릴 테니까. 그러지 말고 알려줘. 믿지도 않는 주제에. 그렇지 않아. 나는 손녀감댁 손녀 우령이 아니야? 꼬마야, 몇 번을 말해야겠냐? 그 간판은 이제 띄워버리라니까. 싫어요. 이건 우리 할아버지께서 만든 거란 말이에요. 뭐? 그럼 넌 처음 목격자의 손녀? 다시는 있어요. 내가 이 두 눈으로 똑똑히 봤다고요. 에이, 뭔가 잘못 본 거겠지. 맞아, 너도 생각해봐라. 이런 조그만 호수에 몇만 년 된 공룡이 있다는 게 솔직히 말이 되냐? 하지만 정확히 1억 9천만 년 전이에요. 그리고 공룡이 아니라 수장용이라고 하죠. 에이? 말씀하신 대로 이미 오래전에 멸종된 생물이 현재까지 살아있을 가능성은 거의 없어요.
세계 각지에서 목격되고 있는 거대 파충류에 대한 정보도 사실 날조된 게 대부분이고요. 하지만 그중엔 정말 믿을 만한 목격담도 많아요. 특히 이렇게 외딴 곳에 있는 호수라면 그 특수한 환경 때문에 고대의 생물이 살아있을 가능성이 더 크죠. 무조건 부정하는 건 옳지 않아요. 에이, 그게 어쨌든 그 낡은 간판 얼른 치우라고 알았지? 야, 너 매니아지? 어? 따라와. 응? 다시를 본 데가 어딘지 알고 싶다며. 그래. 기루기루기. 곰곰이 생각해보니 날조할 수 있는 게 사진뿐만이 아니더란 말이지. 유적 말이오. 맞았어. 우리가 미리 조작해둔 엉터리 유적을 발굴하게 만들어서 고고학계를 혼란에 빠뜨리고 버럭거리는 역사관을 뒤죽박죽 엉망으로 만든다는 작전이지. 기루기루기. 말하자면 자작 연출. 부르르 상사 준비됐나? 작전대로 대장의 건담 프라모델을 신석기 시대 지층에 묻어뒀지요. 이제 저게 발굴되기만 기다리면 만사 오케이. 근데 발굴되지 않으면 어떻게 할 거냐? 어? 다시를 본 데가 여기야? 그래. 처음 다시를 목격했을 때 내가 어떤 기분이었을 것 같아? 응? 가르쳐줄까? 완전 하늘을 나는 기분이었어. 가슴 안쪽에서 뭔가 뭉클한 게. 응, 나도 알아. 놀랄 틈도 없이 기쁘고 신기한 마음에 찡한 기분. 네가 그 기분을 어떻게 알아? 너도 다시 본 적 있어? 아니, 다시는 아니지만 아니지만 뭐. 외계인이랑 유령하고 같이 산다고 할 수도 없고. 어차피 인터넷 같은 데서 본 게 다겠지. 하지만 난 진짜 다시를 봤다고. 진짜일 말이야. 응, 진짜 다시를 보고 겁이 질려도 난 모른다. 조심할게. 치우세요. 이런 걸 멋대로 팔면 어떡합니까? 안 그래도 날조다 뭐다 곤란해 죽겠구만. 이것들은 다 뭐야? 날조 빵에다 날조 쿠키? 다시오 명물 날조 기념품. 어서 오세요. 리사잖아. 어? 리사, 이런 데서 뭐 하는 거야? 설마 다시를 사냥하러? 아르바이트. 뭐? 아르바이트? 리사, 네가? 사회 공부도 하고 나도 이제 평범한 생활을 해야 한다면서 아빠가 시키셨어. 암튼 이런 걸 팔면 우리 마을 이미지가 왕창 떨어져요. 참고로 제일 잘 나가는 건 이거야. 인기절정의 게임 소프트 날조의 달인. 날조 소리 좀 그만해. 그놈의 날조. 잠깐만, 저기 저기 뭐? 제가 네 친구한테? 그게 말이지. 우리 가볼게요. 올해는 날조가 유행할 것 같아서 말이야. 이참에 한몫 챙겨보려고. 유행은 무슨 유행? 누구지? 누가 말한 거야? 살래? 내가 그걸 왜 사? 그리고 다시는 날조가 아니라 진짜란 말이야. 아니, 여기에 그런 건 없어. 무슨 소리야? 내가 분명히 봤다고. 이 두 눈으로. 여기에 그런 건 없어. 가자 우주야. 응. 그게 정말이야? 여기선 어둠에 숨어 사는 자의 존재가 안 느껴져. 할아버지께서 보트 대여점을 하셨었구나. 근데 어느 날 갑자기 그만둬 버렸어. 왜? 몰라. 할아버지가 돌아가신 뒤로 혼자서 많이 힘들었었겠다. 사람들은 관광객이 오지 않게 된 게 모두 할아버지 탓이라고 했어. 할아버지도 알 수가 없어. 괜히 날조였단 말씀을 하셨어. 하여간 거기 조심해. 미안. 한동안 손도 안 댔었거든. 이건 뭐지? 이건 다시야. 번져서 입긴 좀 힘들지만 이것 봐! 할아버지는 왜 이런 자료를 숨겨두셨던 걸까? 어쨌든 이게 무엇보다 큰 증거야. 너희 할아버지는 정말로 다시를 발견하신 거라고. 용순이?
할아버지가 다시한테 이름까지 지어줬나 봐. 어라? 지우고 고쳐 쓰셨어? 이건 분명히 이 빨간 X 표시가 중요한 힌트일 거야. 그럼 여기로 가보자. 그래, 다시를 보게 될지도 몰라. 지도가 맞다면 이 근처 어디일 텐데. 이 소리는 다시 울음소리야. 리사잖아. 다시오 인기 기념품 다시의 울음소리 CD. 물론 날죠. 여기서 뭐 하는 거야? 아르바이트. 살래. 됐거든. 카세트 테이프도 있는데. 나도 CD 플레이어 정도는 있다고. 다른 한 곳은 이 근처지? 우주야 저기. 다시! 이건 어때? 다시오 인기 기념품 원격 조종 로봇 다시. 이런 데서 팔면 누가 사가? 살래. 됐거든. 참고로 뒤쪽은 이런 구조로 되어 있어. 알게 뭐야? 중사라면 무지 좋아했을 텐데. 살래. 아니, 괜찮아. 비다. 마지막 장소는 이 지점이지? 여긴 왜? 아는 데야? 바로 앞에 동굴이 있어. 그리고 내가 다시를 목격한 방향이랑 정확하게 일치해. 그럼 여기에 다시가... 기루기루기! 일단 원점으로 돌아가서 새로운 침략 기계를 개발하기로 했다. 구루루 상사, 오케이. 날조 광선총! 이름하여 믿었던 물건도 다시 보자 총! 예를 들어 여기 있는 한 장의 사진. 그건 또 어느 틈에. 금쪽같이 소중한 내 사진이. 날조 사진으로 바뀌었어요. 아주 놀랍소이다. 이제 이 총을 사용해 온갖 것들을 날조품으로 만들어서 버럭베리들을 혼란의 구렁텅이에 빠뜨리는 거야. 기루기루기! 소중한 유기상 오빠의 사인에 100점 맞은 시험 답안까지. 간덩이가 완전 배 밖으로 튀어나왔구나. 아, 벌써 압수당했구려. 자, 그럼 개구리한테 이 총을 쏘면 어떻게 되는지 한번 알아볼까? 우주야, 빗줄기도 굵어지는데 그만두는 게 어때? 하지만 리사, 야, 넌 왜 사사건건 우리를 방해하는 거야? 하! 가자, 우주야. 우주야, 이제 다 왔어. 와, 저건 다시다. 종이 모양. 누가 이런 걸... 할아버지야. 어릴 땐 할아버지가 세상에서 제일 자랑스러웠어. 다시를 처음 발견한 분이었으니까. 그런데 할아버지가 모든 게 다 날조였다는 말을 남기고 돌아가시는 바람에 그 뒤로 난 매일같이 친구들한테 거짓말쟁이라며 놀림을 당했어. 할아버지가 발견한 다시는 가짜였을지도 모르지만 내가 만난 다시는 진짜였어. 만들어낸 게 아니야. 그렇게 믿었어. 근데 내가 본 것도 종이 모양이었던 거야. 하지만 그건 아직 몰라. 다시가 없다고 결정난 것도...
우주야. 일단 빨리 마을로 돌아가자. 자. 리사, 저기 봐. 우주야. 우주야. 있었어. 진짜로 다시가 있었다고. 괜찮니? 그야 당연히 괜찮지. 우와. 역시 내가 봤던 건 진짜 다시였어. 근데 왜 할아버진 날조라고 거짓말을 하셨을까? 이 녀석들을 보호하기 위해서지. 리사. 그 다시는 이 아기 다시의 엄마야? 맞아. 오래전 이 호수에서 전설의 수장용 다시를 발견한 할아버지는 단숨에 마을의 인기 스타가 됐어. 다시를 보러 오는 관광객들이 늘어나면서 마을 사람들 생활도 풍요로워졌지. 하지만 그 때문에 호수의 생태계가 무너지고 물이 오염되면서 점점 다시가 살기 힘든 환경으로 변해갔어. 날 만나지 않았더라면 좀 더 행복하고 조용하게 살아갈 수 있었을 텐데. 더구나 다시에게 새끼가 있다는 걸 알게 됐지. 너 암쿠션이야? 그렇구나. 그래서 이름을 용순이로 바꾼 거였어. 손노이는 자신의 섣부른 행동을 굉장히 후회했어. 그리고 사람들한테 다시의 존재를 숨기기 위해 죽기 직전에 모든 게 날조였다고 거짓으로 고백을 한 거야. 아빠가 해주신 얘기야. 할아버지는 이 애들을 지키기 위해 스스로 거짓말쟁이가 된 거였어. 근데 왜 이번엔 다시를 사냥하는 대신 보호하려 한 거야? 몇 년 전 이 호수를 찾아왔을 때 평소처럼 우린 다시를 사냥하려고 했었지. 부탁이요. 앞으로 태어날 새끼를 위해서 부디 우리 용순이를 못 본 채 해주십시오. 나 역시 리사라는 지켜야 할 존재가 있기 때문에 같은 처지에 놓인 다시를 도저히 사냥할 수가 없더군. 그런 거였구나. 우주야, 너 누구랑 얘기하는 거야? 아니, 그게 하지마! 아마 할아버지랑 비슷한 냄새가 나서일 거야. 아빠, 그래, 우리도 이제 그만 가봐야지. 또 어디로 가? 이번엔 바다 건너 스코틀랜드의 어느 호수로 가볼까 생각 중이다. 또 만나 우주야. 스코틀랜드라면 설마 그 다음날 역시 소녀의 착각? 알고 보니 장난감이었다. 우령이도 제법인데. 다시에 대한 새로운 목격 정보도 날조였나요? 중사? 뿔이 왜 그래? 이야, 역시 날조란 건 해서는 안 되는 거더군요. 날조품이 돼버린 캐롤 중사, 네가 고생이 많다.